มันยังมืดแหละ ถีบมาอยู่เด้อพี่น้องเอ้ย วันเกิดผู้ข้าสมาซุ่มเย็นแท้คะ ซุ่มเย็นแต่ว่าฮ้อนค่ะ ตกลงมาอยู่แต่ว่าไฟดับพี่น้องเอ้ย ฝนตกหน่อยหนึ่งก็แม่นดับโลด อันไฟก็ได้ฟ้าแตกฟ้าฮ้องบ่ได้ ย้านไฟฟ้าบ้านข่อยนี่พี่น้องก็ย้านฟ้าแตกฟ้าผ่า นั่นเด้ ฮือๆๆๆ มาอีกแล้วนี่ ตอนนี้ก็จะ 3 โมงแล้วทุกคน ให้หลานเฮ็ดกับข้าวไว้ให้เนาะ ว่ามีอีหยังแหน่ ไปเบิ่งกันค่ะ วันเกิดปีนี้ เบิ่งแหน่ พี่น้องเอ้ย น้ำไหลเข้ามาในอันนี้นะ คันฝนตกเลย หลานสาวข่อยก็นอนฮ้อนนี่ครับ ร้อน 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 อันนี้ทางนี้แม่ครัวนะคะ สวัสดีอีกรอบจ้า สบายดีเด้อพี่น้องเอ้ย หันหลังใส่กันมืดอื้อ อันนั้นน่ะก็หัว หัวหม่องนี่นะ ยังมันคือหัวลงมาแท้ หม่องเตานี่พอดี ป๊อกป๊อกใส่โลด อันนี้อาหารสิเฮ็ดหยังคะ พะแนงค่ะ แกงพะแนง คืออะไรแกงพะแนง วันเกิดปีนี้สิเป็นไทยนะคะ มีแกงพะแนงหมู แล้วกะข้าวผัด แล้วกะผัดกะเพราเด้อจ้า บ่คู่กับย่าแล้ว เอา ส่ำเฮ็ดได้ ก็สิหุงนั่นแหล้ว มันเอาไฟบ่ทันมานี่ ไฟกะดับ ฝนตกเลยมืดแหละมาอีกเลยเด้ ทางหนองบัวนี่ หุงไว้เอา แต่กระเตื้องมันก็บ่ฮอดเฮา ฝนตกบ่ได้ทั่วฟ้าเด้อพี่น้องเอ้ย บ้านยายขี้ฝนบ่ตกเด้อ ตกแต่ในบ้านครึ้ม แต่ว่าโฮงเติบอยู่เด้เนาะ ตกก็ไฟดับ ครึ่งชั่วโมงผมบ่จักมันตก น้ำไหลจักจาก น้ำไหลทางผู้ซ้ำสิบ่น้อยหาย ผู้ใดซ้ำสิเต็ม คันแม่นผู้เอาก้าเขาลัดเอานี่ก็ได้ เดี๋ยวมันตกมันแดดมันนี่แล้วก็สิได้หว่านข้าวหว่านน้ำบัดนี้ โอ้ ถ้าให้ดีตัวนี้ ฝนตกบ้านๆ ตุ้ยๆ เพราะบ่มีฝนจักเม็ดนางบอกว่า คือจังว่ามื้อมันจะอุ่นอยู่ หม่องอันสิได้กินเห็ดกินฮอน เพราะว่าฝนบ่มีจักเม็ดพี่น้อง ไม่ก็มันตกสอง เทื่อมันก็สิได้กินอยู่ ปีนี้ฝนบ่เที่ยวเด้อ บ้านนางตุ้ยเด้อ บ้านอำมาลาก็ยังบ่ค่อยตก แต่เก่าอะฝนตกดี เที่ยวแต่บ้านครึ้มฝนดี เขาก็แห้งมื้อนี้ อันนี้แกะเอามะ อันนั้นมะเขือใส่ใบ ใส่แกงพะแนง เออ ใส่มะเขือหลายๆ แซ่บได้มะเขือ แซ่บ หวาน เฮ็ดมื้อนั้นน่ะแซ่บ ใส่มะเขือหลาย ๆ ใส่แบบของบริษัทนี้ คนทำบ่สิ แซ่บอยู่ อร่อยอยู่นะ โยก็ มันคนละสี สมไปเฮ็ดให้คุณหญิงคุณนายกินแต่ว่าเฮ้ย ให้เสียชื่อแล้ววะ อ่ะ เฮ็ดงานบ้านมาเท่าใดปี คุณหญิงคุณนายให้ก็กินจืดกว่าเฮา กิน อันนั้นยังว่าแม่ให้เบิ่งรสชาติจืด กินนัวเลยเนาะ หมากใหญ่ที่มันเกลือเขา งามเนาะ โลเท่าใดน่ะ โล 30 บาทจ้า พออยู่บ่เงิน เอาเงินให้ยายนี่นะ 1,000 เดียวพี่น้องไปซื้อของ ซื้อไป 100 อ๋อ ไม่เป็นไรค่ะ บัดนั้นจังจะให้ค่าแรงดอก มันนั่น นะ ค่าแรงคนละ เด้นี่ซื้อฝาก 20 บาท พุ่นน่ะ คือโตใหญ่แท้ เออ บ่ได้เอาเงินนำดอก ข้อยจ่าย เออ ยายกี้เล่ากับเล่าหมู่ได้ บอก เออ เอาเงินนำเจ้าดอก จ้า ถือว่าเงินผูกแขนกันแล้วกัน ขอบคุณค่ะ เงินผูกแขน ถือว่าเงินผูกแขนกับบัดนั้นถืกเลขสามโตสิสมนาคุณอย่างดีดอก ซอยกัน มีแต่พี่แต่น้องนั่นแหละกินนะ สิซอยอันสมนาคุณอย่างดีดอก เอา มันบ่เปียก ย่านซุมนั้นน่ะ ย่านฝนตก ย่านบ่ลงมา เขาสมุน แล้วแต่จ้า ไผมาได้ก็ได้ ไผมาบ่ได้ก็บ่เป็นหยังเนาะ ที่จัดนี่ก็บ่ได้หยังหลายดอก มีแต่พี่แต่น้อง ไผบ่ยากก็มา เฮาบ่ได้เฮ็ดอิหยังยิ่งใหญ่ดอกค่ะ บ่ได้มีโต๊ะจงโต๊ะจีนนะคะ ปูเสื่อนั่งเอาพี่น้องเอ้ย จะได้ก็ขอบคุณสำหรับคำอวยพรเด้อ เอฟซีทุกๆ ท่านค่ะ ขอบคุณหลายๆ แล้วก็ขอบคุณพี่ที่ผูกแขนมาเด้อจ้า พี่สวีวรรณ แล้วก็ แข็งแรง แล้วก็พี่อะไรนะ ลงซื้อ บ่แม่นเนาะ ยังจ้ะ เพิ่นยังสิตามมาบ่จัก ขอบคุณล่วงหน้า ขอบคุณล่วงหน้าค่ะ ขอบคุณหลายๆ มีแต่พระเจ้าอะไร มีแต่เอฟซีแหละสนับสนุน ถ้าไม่มีเอฟซีก็ไม่รู้จะเป็นยังไงเนาะพี่น้องเอ้ย เหลือ ตั้งแต่เฮ็ดคลิปมา ด้วยก็ขอบบุญขอบคุณหลายๆ หมดสุขุสุคน เอฟซีที่เข้ามารับชมคลิปเด้อจ้า เอฟซีที่เข้ามาดูคลิป ชมคลิป ดูโฆษณาให้ คือมีพระคุณหมดสุขุสุคนแหละพี่น้องเอ้ย ก็บ่มีหยังตอบแทนเด้อค่ะ มีแต่ถ่ายคลิปให้เบิ่งนี่แหละค่ะ คลิปก็มีสาระแน่ แล้วก็บ่มีสาระแน่ปนกันไปเนาะพี่น้อง คันมีสาระผัดบ่ม่วน คันไร้สาระแน่ผัดพอได้หัวอยู่เนาะพี่น้อง แต่ช่วงนี้ก็จะฟ้าวจ้า ไร้สาระคดี โอ้ย ม่วนกับคุมื้อนี่ ม่วนกับบ่อยากปานใดละ มันเมื่อยและสุขภาพบ่อยากร่างกาย กินสิมาเมาเนี่ยก็บ่ได้ เอาส่ำหนึ่ง ผ่าต่อบ่ะ เจ้าสิแกงเป็นลูกบ่แม่ใหญ่ สี่หรือห้ามันใหญ่นะผม มันน้อย มันน้อยเดี๋ยวนี้นะ ผ่าสี่ทีเดียว ไม่ใช่น้ำส้มโลด เอาอีกสามหนึ่งมา เอาน้ำส้มใส่ น่ะเด้ เดี๋ยวซอสแซด ซอสแซดมาอีกแล้ว ฝนตกมาใส่ละ ข้าวผู้ข้าก็คือสิมีแฮงนะพี่น้องเอ้ย ตัวหว่านก่อน แต่ยังบ่ทันได้ลงไปส่องเบิ่ง น้อยแล้ว เฮ็ดได้เลยซะ ไปย้ายไปอยู่คอกหมู ผู้เฮ็ด ไปอยากทะลุตัวนี้ออก มันยังง่าย แต่ฝนฟ้า ฝนสาดมาเด้อซะ ทะลุไปสิเฮ็ดแนวใด ข้าวแกงใส่หม้อ เดี๋ยวแล้วบ่แล้วนี่แหละเพิ่นว่า โย เจ้าเฮ็ดเฮือนเจ้างบบ่ได้ว่าเพียงพอ เฮ้ย เจ้ามีแล้วเจ้าเฮ็ด เจ้ามีแล้วเจ้าเฮ็ดไป อ่ะ คันว่าอิหยังมันเพียงพอละโปะบาทเดียวโลดให้มันแล้ว อันนี้พระเจ้าผัดเงินเก็บ อันเทื่อละเล็กละน้อยมาเฮ็ด เพิ่นว่า ได้จังเฮ็ด เพิ่นว่า มีนั่น เพิ่นว่าซื้อไปเทื่อละเล็กละน้อย มันแบบนั้นนี่แหละ ต่อตามต่อ ฮอดหลักหัวกึก เพราะมันหย่นอยู่ติ ยามสินอนก็ตีนเคี้ยๆ เอาละนอน เสร็จได้ซะเนาะพี่น้อง แหน่ คันบ่มีเงินมันก็คือเก่าแล้ว มันได้นอนหลับอยู่ได๋ อยากมีเงินใช้นะ เดี๋ยวนี้ คิดแล้วต้องหาเลย แต่ผู้หาก็ผู้เดียว แหน่ เจ้าผัดเป็นแต่ผู้คิดซื่อๆ ผัดบ่ได้เป็นผู้หา ผู้หาก็ผู้เดียวนั่นแล้ว คิดแต่อยากมีเงินพี่น้องเอ้ย หากบ่ได้หา บ่มีแนวหา มันสิได้บ่ บ่ ความคิดของยายคีแล้วว่าคิดอยากแต่มีเงินหลายๆ บอกยอมแล้วขนาด นี่ เขาบอกไปทำงานเนาะ ทำงาน เจ้าสิไปทำงานอะไร เจ้าถ้าบ่เลยได้ เขาบอกว่าเอาอีกแล้ว ไปกวาดถนนน่ะได้อยู่ เก็บขี้งัวแต่เดินน่ะแหละขนาดนี้เนาะ เก็บก็ลงพอได้ใส่แต่นาแหละ เจ้าสิได้เงินบ่ ขี้งัวได้นาแล้วก็ ลงไปใส่นาขายข้าวเท่านั้นแหละ หลาย วันนี้ก็คันเฮ็ดนาก็ไปดอกเฮ็ดงานแต่ว่าเที่ยวลงลกหญ้า เดี๋ยววันนี้ให้น้องนกเป็นกุ๊กกุ๊กนะคะ อันนั้นผู้ซอยกุ๊กค่ะ ยายนี่กับยายขี ข้อยบ่เคยเฮ็ดได้นี่ก็กระเทย เฮ็ดให้ลงไปขายก็แซ่บอยู่ แซ่บอยู่บ่ ไปขายดีอยู่นะ เมื่อวานนี้คนถามหาแต่แซว ยายนี่บ่ได้ลงขายจ้า มื้อนี้ก็หยุด ยายนี่ก็ สองมื้อรอดแต่ว่าแล้วแหละรวยก็ ยายนี่รวย คันบ่ลงขายมื้อหนึ่งแหละแม่นรวยโลด ทั้งนั้นบ่ได้ปวกขายเหมือนกันก็ว่าไปตามนั้น รวยก็ได้บุญอันบ่ได้ง่าย อันเพิ่นน่ะมื้อใดตีแล้วก็หูอื้อเว้าแล้วก็บ่ได้ยินแล้ว เพิ่นน่ะก็มักแต่เนาะ ข้างนี้น่ะยนต์ ข้างนี้น่ะแมงอี เออ อันนี้เด้อ ผู้ใดถามอิหยังก็ไก่แต่ตัวเท่าไหร่ เขาเรียกบุญหนา เพิ่นก็เรียกบุญหนา แต่หมู่ในบ้านเนี่ยบ่ได้บอกไผดอกพี่น้องเอ้ย มันลวงหลาย บ่ทั่วบ่ถึง บอกแต่เสี่ยวหล่อนผู้เดียว มันมา มันก็พาลูกมันเป่าเค้กแล้วก็เมือดอก ก็เลยบุกมัน เป่าเค้ก นอกหั้นก็ โอ้ย บ่ได้เล่าซะ บ่ทั่วบ่ถึง บ่อันนั้น เอาเพียงพอ บ่ว่ากันดอกเนาะพี่น้องเอ้ย บ่ได้งานใหญ่อิหยังสำคงสำคัญปานใดดอกค่ะ วันเกิดปกติก็บ่ได้มีดอกค่ะ แต่ข้ามาเป็นยูทูบเบอร์นี่แหละพี่น้องเอ้ย บ่ได้เคยจัดวันเกิด แต่กี้ก็เคยจัดอยู่ แต่บ่ได้จัดเองนะ แบบน้องๆ เขาจัดให้นะนี่เด้ ครั้งแรกที่เขาจัดวันเกิดไผละร้อยแหล่บ่จัดให้ บ่เคยเป่าเค้กจักเทื่อก็อยากอาย แต่ว่าเนาะ บ่เคยมีวันเกิดเลย ตั้งแต่เกิดได้ใหญ่มาจนจักปี 30 กว่าปีบ่ครับ อันเป็นวันเกิดให้นะ อีแม่ลำไยอะ ชุมเฮาคือบ่มีวันเกิด เมื่อเทื่อน่ะก็มีแต่นางสีนี่แหละค่ะ มีวันเกิดผู้เดียวพี่น้อง เมื่อเอื้อยเมื่อน้อง เป็นลายเป็นเฮ็ด นางนกเราก็ยังบ่ได้เฮ็ด มีได้สุดโตก็เกิดวันศุกร์สิ ชุมเจ้าบ่ได้แม่นคนดัง ก็สิมีวันเกิดคือข่อย เออ จะบ่ได้งาม เบิดเฮือนเบิดซาน คันวันเกิดข่อย ข่อยสิหาป่นเขียดเลยได้ให้ ว้าย บ่มีดอก จะมีคนมาบ่กินป่นเขียด บ่ได้เฮ็ดดอก บ่เคยเฮ็ดพี่น้อง เอ้ย บ่มี บ่มี มีแต่ว่าฮู้ว่ามื้อใดวันเกิด วันเกิดนี่ ไปทำบุญ มื้อเช้านี่ก็ลงไปใส่บาตรแล้วจ้า ไปใส่บาตรในหม่องอันนี้แหละ พอดีอันทำบุญเด้ ทำบุญวันเกิด ค่าใส่บาตร ให้พ่อให้แม่ แค่นั้นแหละพี่น้องเอ้ย เฮากะบ่ได้ลืมบุญคุณ ระลึกถึง กะเฮ็ดได้ ส่ำเฮ็ดได้เนาะ กะทำบุญ ใส่บาตรใส่เบี้ยให้เพิ่น เพื่อเป็นการระลึกถึงบุญคุณ คุณพ่อคุณแม่ที่ให้กำเนิดเกิดมา ได้เป็นสาวงามแห่งบ้านคึม เป็นสาวสา ซ้ำหมัว ให้กระแสลง เกิดเจซี เออ แซ่ลง คนก็เขามากดให้สนั่น โอ้ ก็เดี๋ยวว่าเขามาส่งเงินให้สนั่น กด ไป มีคนมาผูกแขนสนั่น หลายๆ เดี๋ยวหมู่เพื่อนนั่นแหละ เออ ดีใจนำ ก็มีบอกคำไอ้แก้ว อำลาบ่าวเสือ สนิทละพร ก็คำ แล้วก็ทีมมันนว่า บ่าวเอื้อ บ่าวอาจ ทำนั่นแหละ มันนว่าก็สองสามคน เตยๆ เออ โอ้ ก็ 10 ปลายอยู่แล้วเนาะ มาโฮมกัน 20 20 ลายรวมหมดทุกคนเฮา 20 ปลาย คนเฮาน่ะหากินโลด บ่ได้ยากดอก เฮ็ดแล้วก็กินโลด เด็กน้อยน่ะครับ วันนั้นดอกเขาอยากเป่าแต่เค้ก ถ้าพวกกินเนาะ นี่นะ กินบ่เป็น โอ้ยเนี่ย ว้าวยืดว้าวยาว เดี๋ยวให้น้องนกอันนี้สักก่อนพี่น้อง พักโฆษณาสักครู่ค่ะ คุณ มันอาดๆ มาอีกแล้ว ปาดมาทั้งสองทางเลยนะพี่น้องเอ้ย โห เสียงฝนอาดๆ มาเลยทั้งหน้าเลย ไฟกะดับบ่บ้าจักเทื่อนี่ ได้ใต้ไฟโคมเอาอยู่พี่น้องเอ้ย ข้าวก็บ่ได้หุง จนได้ต้มเอาสินึ่งเอาพี่น้องนี่นั่น ได้ น้ำไฟก็ยังบ่มี ไฟนี่ก็คันได้ดับแล้วก็ โอ้ จะแม่นมันเฮ็ดใส่คัก ร้านกำลังสิแกงพะแนงนะคะ โห ยายดีนึ่งเอานะคะ สูตรนึ่งนะคะ ต้มแล้วก็นึ่ง พอแห้งนางตุยๆ ผู้ย่านฟ้าดัง 3 โมงแล้วพี่น้องเอ้ย 3 โมง 20 กว่าแล้ว ไฟดับตั้งแต่ฝนตกรอบแรกพุ้น ยังบ่มาเลย นึ่งข้าวสวยนะคะ โอ้ย หูดับตาแหว่เด้ สัญญาณก็บ่มี สัญญาณก็ไม่มา ได้แต่ไฟโคม มีไฟโคมอันเดียว โซลาร์เซลล์มันสิหุงตาย ยังเมี่ยงๆ อยู่ บ่สมซื้อแพง ส่ำแสงแมงหิ่งห้อย ข้างใส่กัน นกข้างหม้ออันหนึ่งขึ้นให้นะ ทานใส่น้ำนะ นึ่งข้าวสวยเอานะทุกคน ร้านกำลังจะต้มพะแนงให้ จะต้มไว้เลย มันจะค่ำแล้ว ลำบากลำบนดี ฝนกับพวกฝนผู้ทั้งนี้ก็มาได้ทั้งหน้าบ้าน อ้าย แต่แล้ว มาอีกแล้วพี่น้องเอ้ย ปีใดกับปีนั่น วันเกิดเจซีนะ ฟ้าถล่มดินสลาย ฝนตกฟ้าฮ้อง โพดโพบักโมบักแตง เดี๋ยวนี้เก็บโทรศัพท์ไว้ซะก่อนพี่น้อง ก็ยังฝนตกเลยเนาะ แล้วจังตามคลิปหน้าก็แล้วกัน ตอนนี้ก็ให้หลานเฮ็ดกับข้าวกับน้ำไว้ให้ผม ป๊าด โน่นไม่เลย นะผม ข้างนี้ก็มืดแหล่มาอีก มืดแหล่ที่มาก ได้ขี้ผู้ย่านนะคะ รถก็จอดอยู่กับร้าน เอาไว้ว่าตามคลิปหน้ากันแล้วกันเด้อพี่น้องเด้อ ขอบคุณ ขอบคุณสำหรับคำอวยพรนะคะ